เหลิมจะไปใต้ลม พี่น้อง ไฟไหม้ ไฟไหม้ท่งอันหลังบ้านพักหมอลำใจเกินร้อย ทีแรกว่าเพิ่นจูดท่ง ไอ้ อันให้เพิ่นเอิ้นรถดับเพลิงมาเลย มันลามหลายแล้ว มันใกล้อันนั้นกกไฟพร้อม อันนี้บ้านพักเฮา เห็นยายเฒ่าเราบอกว่าอันไฟกอกหญ้าว่าซั่น ไฟกอกหญ้าบัดนี้มันลมพร้อมแล้วมันแดดฮ้อนนั่น มันก็เลยอันไหม้ลาม พากันแนมเห็นกันเลยว่า เอาผู้ใดมาจูดท่งยามนี่ ผู้ใดมีคนโทรเอิ้นรถดับเพลิงไปดิ พี่นางน่าจะโทรแล้ว อย่าไปใต้ลมนี่ ขึ้นมาพี่ ขึ้นมาพี่ มันลามเร็วเด้ เพราะว่ามันแฮงพุ้น ไอ้ลมมันแฮง บ่รู้ เห็นแต่ยายแล้วว่า บ่ว่าแล้วมันแดดกับมันลม เดี๋ยว ให้ไปแน่ รอดบ่ได้ น้ำตกอยู่แล้วพี่ โอ้ยเนาะ มันลมไปทางพุ้น มันนั่น ลมไปทางโรงสีพุ้นได้นี่ ให้เพิ่นเอิ้นรถโลดพ่อ มันลมแฮง ทางไหนเป็นโรงสีค่ะ นี่เป็นบ้านพักเฮา เกือบแม่นบ่ท่วงเนาะ เกือบแม่นบ่ท่วง นึกว่าอันเพิ่นอันจูดท่งก็เลยว่าอันเพิ่นจูดท่งหยังยามนี้เนาะยาย แม่ออกมาเห็นแต่อันไฟมันลุกอยู่กลางนั่นแหละ อ๋อ ตอนแม่ออกมาน่ะ มันลุกหน่อยๆนึง มันบ่จ้ะ แม่น บัดนี้ยายก็เลยหาง่าไม้อัดทางนั้น ยายก็บ่เอิ้นคนเนาะ หนูก็เลยว่า เอ้า เพิ่นจูดอีหยังคืออันโฮงขึ้นโฮงขึ้นแท้ซั่นดอก ก็เลยมาส่องเบิ่ง เออ ยายก็ได้จังใดจังอันนั้นผู้เดียว เดี๋ยวมาเบิ่งอัน ลามไปแล้ว ลามกินไปอันหลายแล้ว บ่เป็นหยังดอก เฮาอันมาเห็นอันทันอยู่เนาะยาย แต่ว่าก็ตกใจคือกันเด้ นี่ล่ะพี่น้อง ระวังเด้อ เรื่องฟืนเรื่องไฟอัน ผู้ใดที่อันสูบยาหรือว่าอิหยังกะ มอดให้มันดีๆก่อนถิ่ม เห็นแต่ยายแล้วว่าอัน คือจังไฟกอกหญ้าปะนะ แต่ว่าทั้งนี้ทั้งนั้นก็บ่ฮู้ผู้ใดสิมาจูดอยู่จังซี่เนาะพี่น้องเนาะ มันก็ใกล้เฮือนคน หญ้าคาแห้งพู้นแหล้วทางนั้น จ้า เป็นก็น่าท่องนี่ เพิ่นสิออกไปท่งจังซี่บ่ยาย แม่น บางคนก็ชาวบ้าน น้ำด้วยนะครับ น้ำครับ น้ำ เอาโพดไม้ตีดับไว้ โอ้ ลมอวยไปทางพุ้นละปาล์ม ลมมันอวยไปทางพุ้นแล้ว ขึ้นมาแม่ จังพากันอัน ไปหยังดอกอัน ใต้ไฟพุ้นนะ ใส่ละทนายเหลิม มีแต่ควัน ไว้ว่าก็ของคนจูด ก็ของคนจูดสิ มันอวยลมไปทางใหม่แล้วยาย ยับออกมาแม่ยาย พี่น้อง ทีแรกลมมันไปทางพุ้น บัดนี้มันอวยมาทางพี้แล้วบัดนี้ ไปกอกหญ้ามาแต่ไสล่ะบัดนี้ โอ้ยเนาะ แม่ลมมันอวยทาง เป็นบ่ ทีแรกอวยมัน ลมมันทางไปทางพุ้น บัดนี้มันอวยมาพี้แล้ว ไวคือหยังนี่ วังหนึ่งหันไหม้แค่หม่องนี้เด้ จะมาจูด อันนี้มาจูดเลย ยายว่าบ่แม่นไฟกอกหญ้าบ่พะนะ เพราะว่าคนมาเที่ยวสิมีเห็นบ่ ระวังเด้อ มันไหม้มาฮอดอันเสาไฟแล้ว ก็เลยพากันส่อง นี่ก็ว่าอยู่ผู้ใดมาจูดท่งยามนี่ เอาซอยกัน ซอยกัน ไทเฮาหลายอยู่ดอก จั่งใดยายจั่งว่าอันยืนอันเอาฟดไม้ตีอยู่นี่ว่าซั่น ว่ามันสิมอด มันก็บ่มอดแล้วซะดอก มันลามไปไกล ยืนตีอยู่ผู้เดียวนี่สิแม่ เออ เจ้าสิไปนาสิ เจ้าไปไส คือได้ไกลมานี่ ยืนผู้เดียวเอาฟดไม้ตีอยู่พะนะ เอามันไหม้จั่งใด มันเป็นหยังคือไหม้ขึ้น โอ้ยเนาะ ไม่ไง ออกมาเห็นแต่ไฟลุกอยู่กลางนั่นไงบ่อย เอา ย่านมันกินกอกยาเรื่องอะไร กินกอกยามาแต่ไส เนาะ คนก็สิเที่ยวไปหาหางหนูหางนี้เลย เพราะว่าหมอลำมันบอกเขาบ่ออกมาทางนี้อยู่แล้ว เพราะว่ามันล็อกไว้หมดแหม เออ แม่ก็ท่องเบิ่งอยู่ ลามไวคือหยังเนี่ย เอา มันคนหลายอยู่ดอก ไฟมันแห้ง หญ้ามันแห้ง มันแดดต้มนะ เออ แม่น โอ้ย ดับแล้วล่ะ หญ้ามันหญ้าแห้งพร้อมเด้ เออ แม่น มันโอ้ยยามแล้งเนาะ มันบ่เป็นตาเล่นเด้ อ๋อ ดับแล้วล่ะ ดับแล้วล่ะ ลมอุ้มลุ่มอุ้มลุ่มเลยแหละ แม่น ดีเด้ ลมมันอวยอ้าย เมื่อกี้นี่มันทางไปพุ่นล่ะ เออ เอา ดับแล้วล่ะ นี่ล่ะค่าโควิดแล้วบาดนี้ ไปตรวจบ่พ้อแท้ ไม่นี่เพื่อนสิแม่ เออ กำลังอัน หมอมาฮอดพอดีค่ะ มื้อนี้อันหัวหน้าบอยอันนัดตรวจ ATK พี่น้อง ก็เลยว่า เอ้า ควันอิหยังหอมๆ ขึ้น มาแรกๆ ก็ว่าอันเพิ่นเผาขยะบ่ซั่นดอกเด้ บัดนี้มันโฮงขึ้นโฮงขึ้นเนาะ ก็เลยเอาบ่แม่นแล้ว ก็เลยมาส่องเบิ่งทางกำแพงข้างทางหลังอันบ้านพัก บัดทีนี้เห็นยายอัน สิบ่ได้ปิดดอกมันน่ะ เห็นยายเฒ่าอันเอาโพดไม้ตีแวบๆ ผู้เดียว ก็เลยเอายายเฮ็ดหยังซั่นดอก แม่ว่ามัน จ้ะ ย่านมันลามออกจากป่าหญ้าเขียวไป แม่นอยู่ล่ะค่ะ มันอันนั้น เอา ร่วมด้วยช่วยกัน เฮาทีมงานบ้านเฮาอยู่นำกันหลายอยู่ ซอยกัน ซอยกันเอื้อยอ้ายนะคะ เกือบแม่นบ่มาเห็นพี่น้อง เพียมันลามมาฮอดอันเสาไฟแล้วพี้ อีกน้อยเดียวพี่น้องเนี่ย เสาไฟฟ้า เสาไฟฟ้าเฮานี่อีกน้อยเดียว เห็นแต่ยายอันเฒ่าเอาอันง่าไม้ตีแวบแวบแวบอยู่ผู้เดียว ตีอยู่นี่ติ เออ ตีอยู่นี่ แม่นปีนกำแพงนี่เนาะ ปีนกำแพงหม่องนี่ออกมาก็เลยอันมาส่องเอา ยายเฒ่าสิมาเผาหยังผู้เดียวซั่นดอก ก็เลยฮ้องถาม บ่แม่นแล้ววะ ว่าสิไปเอาล้อไปเอาฟืนเอาไว้กก หมดแล้ว หมดแล้วบัดนี้พี่น้อง โอ้ย ระมัดระวังเด้อพี่น้องเด้อ ฟืนไฟบัดทีนี้ ไฟไหม้ก็ทน มันหญ้าแห้งพี่น้องเบิ่งหั่น มันเป็นหญ้าแห้งจังซี่ มันทั้งมันลมแล้วก็มันอัน มันแดดพร้อม มันก็เลยลามไว แม่น เอามา มา มาบัดนี้ คันฮ้อนกับแดด โอ้ย แม็ก แม็ก บ่เป็นหยังดอก คนอยู่หลายอยู่ ฮ้องอีหยังก็ฮ้องเอิ้นเอากันบอกกัน เบิ่งแน่หลายไปเหยียบอันขี้ถ่าน มันแดง นั่นน่ะค่ะ ขาดไปหยัง เป็นจังใด ใจขาดแล้ว เนี่ยแม่ ยายแม่ จังใดจังเอาอันโพดไม้ตีแวบแวบแวบผู้เดียว พุ่นละตีมองมันย่านมันเข้าไปทางโรงสีเพิ่นเนาะ ย่านก็ได้หักโพดไม้ตี ให้นางเอก ให้นางเอกยืนเฝ้าไว้นี่นะ ฮะ นางเอกยืนเฝ้านี่ เอามันลุกอีกแล้วนั่น บ่มอดเด้อน่ะ ให้บริการนางเอกไปเลยไปมอดนะ พุ่น เอาไปมอดแม่น่ะ มันบ่ลามมาดอก แม่นอยู่บ่ นี่หนูไปแล้ว สีดน้ำใส่เอาแม่ อ๋อ มอดคักแล้วล่ะบัดเนี้ย ใจก็บ่คักเด้อทำนี่ อย่าว่ามันมอดเด้อทำนี่ นั่นมันลุกอีกแล้วนั่น เอาสีดน้ำใส่อ้าย สีดน้ำใส่ ใส่ยาง โอเค ปลอดภัยแล้วล่ะ ปกติแล้วล่ะ ป้าเฮาบัดนี้ เป็นใดเริ่ม บ่ได้ออกกำลังกายโดนเห็นบ่ ฮะ เฮ็ดหยัง โอ้ พี่น้องอัน ประตูน้อยทางนี้เพิ่นอัน ไปเอากุญแจมานำบ่ทันก็เลยอัน พากันโดดกำแพงมื้อนี้ บ่แม่นพากระโดดกำแพงเด้ เหลิมกระโดดกำแพง แน่นกะกระโดดกำแพง